మీరు ఇలాగ దగ్గు, జలుబు, జ్వరం, తలనొప్పితో బాధపడుతున్నారా? అయితే మీకు మంచి చిట్కా అండి. నిజంగా ఇది కరెక్ట్‌గా వారం రోజులు చేస్తే తగ్గిపోతుంది. కనీసం 4 రోజులైనా చేసి చూడండి. మీకు కరెక్ట్‌గా మీకు ఫలితం తెలుస్తుంది. తమలపాకులు తీసుకోవాలి. తమలపాకు బాగా సన్నగా ముక్కలు చేసి తరిగి అంటే కొంచెం దంచుకోవాలి. తమలపాకులు, వాము, అలాగే శొంఠి, మిరియాల పొడి, కొంచెం ఏంటంటే జీలకర్ర పొడి, వాము ఇవన్నీ దంచి పెట్టుకొని బాగా దంచేసి తర్వాత ఆ పేస్ట్ని మనం చాలా మెత్తగా దంచాలండి. మెత్తగా బాగా నూరుకొని దాంతో మనం ఏంటంటే కొంచెం తేనె కలుపుకొని తమలపాకులో వేసుకొని తీసుకున్నట్లయితే మీకు నిజంగా మీకు ఏమైనా ప్రాబ్లం ఈ దగ్గు, జలుబు, జ్వరం లాంటి ప్రాబ్లమ్స్ ఉంటే తొందరగా తగ్గిపోతుందండి. అయితే చిట్కా మీరు కూడా ఫాలో అవ్వండి. ఎలా ఉందో కమెంట్స్లో చెప్పండి.